โอ้ ไส้ตันพี่น้อง ไส้ตันเด้อ แซ่บๆ กันพ่อน้องออม ซุหม่องซุบ่อน ต่างประเทศในประเทศก็ได้ ไส้ตัน น้ำจิ้มซีฟู้ดพ่อน้องออมตำเอง คำแรก โอ้ คักๆ พี่น้อง ยามกินได้นำ สวัสดีครับ คือเก่าครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องหาทำกินออมอิงพาแซ่บเด้อพี่น้องเด้อ มาพี่น้องมา มื้อนี้พ่อน้องออมได้เมนูกรุบๆ พี่น้อง กรุบๆ เดี๋ยวพ่อน้องออมให้เบิ่ง นี่ ไส้ตันเด้อพี่น้องนี่ ไส้ตัน เห็นบ่เนาะพี่น้องเนาะ พุ้นล่ะ ไส้ตันเลย ต้ม พ่อน้องออมสิต้มเด้อพี่น้อง ไส้ตัน โอ้ เบิ่งพุ้นล่ะ ใส่ลงไป ไส้ตัน หมูไส้ตันนี่นะพี่น้อง ใส่ลงไป นี่ น้ำก็เริ่ม มันฮ้อนแล้วนะ โอ้โห ห่างเว้ย เอา เพิ่มความหอมจักหน่อย ต้มถิ่มไว้ เอาจนเปื่อยเลยพี่น้อง ขั้นตอนต่อไป โอ้ พ่อน้องออมลืมใส่เกลือจักหน่อย เอา แค่นี้ก็เสร็จเรียบร้อยแล้วพี่น้องนี่ ต้มถิ่มไว้แล้วก็สิเฮ็ดน้ำจิ้ม ขั้นตอนต่อไป ไปเบิ่งขั้นตอนการเฮ็ดน้ำจิ้มกันครับ พ่อน้องออมสิเฮ็ดน้ำจิ้มเด้อพี่น้อง น้ำจิ้ม มาพี่น้องมา ตำน้ำจิ้มบัดนี้ โอ้ ออกกระท้อกัน เอา เรียบร้อยบัดนี้พี่น้อง นี่น้ำมันนะ ใส่ลงไป เอา เรียบร้อย ตักใส่ถ้วย จิ้มซีฟู้ด เอา เบิ่งแซ่บๆ เหมือนกันพ่อน้องออม ไป เอา พี่น้องเบิ่งบัดนี้ โอ้ สุกเสร็จเรียบร้อยแล้วพี่น้อง ไป พี่น้องแซ่บๆ กันพ่อน้องออม ไส้ตัน ลวกจิ้มเด้อพี่น้องเด้อ แซ่บๆ กันครับ สวัสดีครับ เรียบร้อยครับพี่น้อง เบิ่งนี่ โอ้ ไส้ตันพี่น้อง ไส้ตันเด้อ แซ่บๆ กันพ่อน้องออม ซุหม่องซุบ่อน ต่างประเทศในประเทศก็ได้ มาพี่น้องมา แซ่บๆ กัน บ่ว่าหลายใหญ่ห้างพี่น้อง น้ำลายแตกแล้ว นี่ คำแรก ไส้ตัน น้ำจิ้มซีฟู้ดพ่อน้องออมตำเอง คำแรก โอ้ คักๆ พี่น้อง ยามกินได้นำ อร่อยนี่แซ่บพี่น้อง แซ่บ ปึ๊ดๆ ดีๆ พี่น้อง บ้องตัน แซ่บๆ บ้องตัน สุดยอด กรอบกรึบๆ นี่พี่น้อง ไส้ตันหมู สุดยอด น้ำ พู้นนะ เบิ่งพี่น้องเบิ่ง ไส้ตันคักๆ เด้อ ฉีกออก จิ้มซีฟู้ด พ่อน้องออมตำเอง มาเด้อพี่น้องเด้อ สู่หม่องสู่บ่อนล่ะ ต่างประเทศในประเทศ แซ่บๆ กัน พ่อน้องออม มุมอาจจะบ่ดีแน่เด้อพี่น้องเด้อ มื้อนี้ขอโทษขออภัย แซ่บ เข้ากันขนาดพี่น้องเอ้ย กับผักกัน อากาศนี่ แซ่บ แซ่บ น้ำ มาแล้วมันแซ่บ แซ่บ นี่สุดยอดพอแล้ว ลวกไส้ตันเนี่ย ขอโทษขออภัยเด้อพี่น้องเด้อ คันเหลื่อมตากันเลย เอาครับพี่น้อง บัดนี้ หลังจากที่พ่อน้องออมกินเสร็จเรียบร้อยแล้ว เมนูนี้ก็ถือว่าจังซี่เลยพี่น้อง แซ่บ มีความกรึบของไอ้ไส้ตันเนี่ย มีความเหนียวปื๊ดๆ ดีๆ พี่น้อง เอาพี่น้อง ฝากไว้นำเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์นะครับผม คันมักก็กดไลค์ คันถืกใจกดแชร์ พ่อน้องออมไปเด้อครับผม ขอบคุณทุกไลค์ กำลังใจทุกดวง อีพีหน้าเจอกันใหม่ครับผม ขอให้พี่น้องอยู่ดีมีแฮงสู่ทุกคน สวัสดีครับ